చిట్టి ముత్యాలు చికెన్ ఫ్రై బిర్యానీ అండి. చాలా టేస్టీగా ఉంటుంది. ఎప్పుడైనా ట్రై చేశారా? చేయకపోతే ఈ వీడియో చూసిన వెంటనే ట్రై చేసేయండి. మరొక విషయం, ట్రై చేసినాక మాకు తప్పకుండా కామెంట్ పెట్టండి. మరేమీ కాదండి, టేస్ట్ ఎలా ఉన్నదండి కామెంట్ పెట్టండి. నమస్తే, నేను మీ నాగమణి. మన ఛానల్ వైజాగ్ వాళ్ళ వ్లాగ్స్. ముందుగా స్టవ్ మీద పాన్తో చికెన్ తీసుకున్నానండి. ఒక కప్పు పెరుగు వేస్తున్నాను, అలాగే కొద్దిగా సాల్ట్ కూడా వేస్తున్నాను. ఈ రెండు కలిపి బాగా చికెన్లో కలిసేటట్టు మిక్స్ చేసేసుకోవాలి. 1 స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేస్తున్నాను, అది కూడా బాగా మిక్స్ చేసేస్తున్నాను. ఈ చికెన్లో గ్లాసున్నర వాటర్ పోసి మూత పెట్టేస్తున్నాను. 1 విజిల్ పెట్టుకోవాలండి. అలానే 1 కప్పు కొత్తిమీర పుదీనా పేస్ట్ చేస్తున్నాను. ఇప్పుడు చికెన్ ఫ్రైకి కావాల్సిన మసాలా రెడీ చేస్తున్నానండి. 8 ఎండుమిర్చిలు వేసాను, లవంగా 10 వేసాను, దాల్చిన చెక్క 3 అంగుళాల ముక్కలు వేసాను, ఇలాచీ ఒక 6 వేసాను, మసాలా స్టార్ పువ్వు 1 వేసాను, నల్ల మిరియాలు 1 స్పూన్, 2 స్పూన్లు ధనియాలు, జీలకర్ర 1 స్పూన్, సోపు జీలకర్ర 1 స్పూన్, ఎండు కొబ్బరి 1 స్పూన్, కాజు 2 స్పూన్స్. ఈ మసాలా అంతా మీడియంలో పెట్టి ఫ్రై చేసుకోవాలండి. లైట్గా కలర్ మారేటట్టు ఫ్రై అయిపోయింది. మిక్సీ వేసేద్దాం. ఇప్పుడైతే బిర్యానీకి తెపాలు పెట్టేసి స్టవ్ వెలిగించుకుందామండి. తగిన ఆయిల్ పోసుకుందాము, అలాగే కొద్దిగా నెయ్యి కూడా పోసుకుందాము. 2 బిర్యానీ ఆకులు వేసాను, 2 ఆనియన్ తీసి పెద్ద ముక్కలు కోసుకొని వేసాను. అలానే 5-6 పచ్చిమిర్చి చిలుకలుగా కోసి వేసాను. మంచిగా ఫ్రై చేసుకోవాలి. ఇప్పుడైతే బిర్యానీ మసాలా వేసేస్తున్నాను. 10 నుండి 15 వరకు లవంగాలు, అలాగే 10 ఆలుకులు, 2-3 అంగుళాలు దాల్చిన చెక్క, 1 బ్లాక్ ఇలాచి, 1 అనాస పువ్వు, మరాఠా మొగ్గలు 4. ఈ మసాలా బిర్యానీ తాలింపులో వేసేసుకోవాలి. అలానే 2 స్పూన్లు అల్లం వెల్లుల్లి పేస్ట్ వేస్తున్నాను. లైట్గా ఫ్రై చేసుకోవాలి. కొత్తిమీర పుదీనా పేస్ట్ కూడా వేసేసుకోవాలి. ఫ్రై చేసుకోవాలి. ఈ మసాలా మరీ ఎక్కువ యాగనీ అవసరం లేదండి, కొద్దిగా వేగితే సరిపోతుంది. ఈలోగా చిట్టి ముత్యాల రైస్ అండి, వాటర్లో క్లీన్ చేసి 2 అవర్స్ సోక్ చేశాను. వాటర్ అంతా వడబోసేసాను. ఇప్పుడు ఈ బిర్యానీ పోపులో వేసేస్తున్నాను. ఈ మసాలాతో ఈ రైస్ కూడా కొద్దిగా ఫ్రై అయినట్టు ఉండాలి. అప్పుడే బిర్యానీ పొడి పొడిగా టేస్ట్గా ఉంటుంది. ఈ బిర్యానీ రైస్ నాకు తెలిసి 100 రూపాయల నుండి స్టార్ట్ అవుతుందండి. నేను ఇప్పుడు తీసుకుని 120 రూపీస్ అండి. ఇవి టేస్ట్ చాలా బాగున్నాయి. ఇంకా రేట్ 300 వరకు ఉండొచ్చు, కానీ చాలా బాగున్నాయి 120 రూపీస్వి. అలాగే మంచి రైస్ తీసుకుంటే బాగుంటుంది చిట్టి ముత్యాలు. స్టవ్ మీడియంకి హైకి మారుస్తూ ఒక 3-4 నిమిషాలు ఫ్రై చేసుకోవాలి. చికెన్ బాయిల్ చేసుకున్న వాటర్ అవి పోసేసుకోవాలండి బిర్యానీలో. చికెన్ చూద్దాము. చికెన్ 1 విజిలే పెట్టుకోవాలండి, కుక్కర్లో పెట్టుకుంటే. స్టాక్ రెడీ అయింది, ఇది బిర్యానీలో వేసేద్దాము. ముత్యాల రైస్ కూడా బాగానే ఫ్రై అయిపోయింది. ఇప్పుడు చికెన్లో ఉన్న స్టాక్ అంతా వేసేస్తున్నాను. 1.5 గ్లాస్ పులుసే వేసుకున్నానండి. వేసి నీరు వేసినట్టే ఉంటాయి, 1 విజిలే కదా పెట్టాము. నేనైతే 1/2 కేజీకి ఎక్కువే ఉంటాయండి రైస్. కొలుచుకుంటే 1.5 గ్లాస్ వచ్చింది, అందుకే 3 గ్లాసులు వాటర్ పోస్తున్నాను స్టాక్తో సహా. స్టాక్ 1.5 అయితే వాటర్ 1.5 గ్లాస్ వాటర్ పోసాను. రైస్లో పూర్తిగా నీరు ఇంకిపోయినంత వరకు స్టవ్ హైలో పెట్టుకోవాలి. అలానే 1 మూత కూడా పెట్టేసుకోవాలి. కొంత సమయం తర్వాత మూత తీసి చూశానండి, ఇలా ఉంది, ఇంకా వాటర్ ఉంది. స్టవ్ హైలోనే ఉంచాను. మూత పెట్టేస్తున్నాను. మళ్ళీ 2-3 నిమిషాల తర్వాత మూత తెరిచి చూశానండి. దగ్గర పడ్డాయి కాబట్టి వెంటనే చూసుకోవాలి. నీరంతా అయిపోయి కొద్దిగా తేమ మాత్రమే ఉంది. మళ్ళీ మూత పెట్టేస్తాను. స్టవ్ సిమ్లో పెట్టేసుకొని ఏమైనా ఎక్కువ పలుకున్నట్లయితే ఆవిరి బయటకు పోకుండా వెయిట్ ఏమైనా పెట్టేసుకోవాలి. ఏమాత్రం పలుకు లేకుండా కుక్ అయిపోతుంది.
బిర్యానీ కుక్ అవ్వడానికి 10 నిమిషాలు పడుతుందండి. ఈలోగా చికెన్ తాలింపు పెట్టేసుకుందాం. ఒక ఆనియన్ చిన్న ముక్కలు తరిగి వేస్తున్నాను. టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ చేసుకున్న మసాలా ముద్దలా చేసేసానండి. అలాగే తగిన సాల్ట్ వేసాను. ఈ మసాలాని ఆయిల్లో ఫ్రై చేసుకోవాలి లైట్గా. ఇప్పుడు చికెన్ వేసేసుకొని కలిపేసుకోవాలండి. చికెన్ వేసేటప్పుడు వీడియో మిస్ అయింది. ఒక 5-6 నిమిషాలు మసాలాలో ఫ్రై చేసుకోవాలండి చికెన్ని. 5-6 నిమిషాలు ఫ్రై అయినాక స్టవ్ ఆఫ్ చేసేసుకోవడమే. బిర్యానీ కూడా 100% కుక్ అయిపోయిందండి. ఎలాంటి తేమ కూడా లేదు రైస్లో. స్టవ్ ఆఫ్ చేసేసుకోవాలి. అలానే రైస్ కూడా ఫ్రెష్ చేస్తే బాగా కుక్ అయిపోయింది. స్పూన్తో రైస్ తీయగానే పొడి పొడిలాడుతూ రైస్ వచ్చింది. చూసారా ఎంత బాగుందో, ముచ్చల్లా ఉంది. మళ్ళీ మూత పెట్టేసి 10 నిమిషాలు ఆవిరంతా పోయినాక 4 వైపులా కదుపుకోవాలండి. అంటే పైకి లేపాలి. అప్పుడు రైస్ అంటుకోకుండా వడ్డించేటప్పుడు ఈజీగా ఉంటుంది. చూసారా 10 నిమిషాల తర్వాత కదుపుతుంటే ఎంత పొడి పొడిలాడుతూ ఉంటుంది. వేడి మీద కలిపేసినట్లయితే ముక్కలు ఇరిగిపోతుందండి. చిట్టి ముత్యాల రైస్కి ఇరిగిపోయినా పర్వాలేదండి, అదొక రకం టేస్ట్ ఉంటుంది. చిట్టి ముత్యాల చికెన్ ఫ్రై బిర్యానీ వేడి సర్వ్ చేసేసుకుందామండి. మరి మాలాగే మీరు కూడా ట్రై చేస్తారా, టేస్ట్ చేస్తారా? ఈ వీడియోని చివరి వరకు చూసిన వారికి నా హృదయపూర్వక కృతజ్ఞతలండి. ఆగండి, లైక్ చేసారో లేదో ఒక్కసారి చెక్ చేసుకొని లైక్ చేసేయండి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మేమైతే వేడి చిట్టి ముత్యాలు చికెన్ ఫ్రై బిర్యానీ టేస్ట్ చేసేస్తాము.